ศีลก่อนนี่ติดงานศพ ติดงานศพ ออกนี่ออก พากันบ่ได้มาหลายคน เว้าเรื่องไปอันขึ้นภูอันโซ่ไม่ออก พากันมาฟังศีลก่อน ขึ้นภูไอ้เขาคิชฌกูฏ ผู้ใดไปเบิ่งประวัติแม่น้อย ไปเบิ่งประวัติแล้วบ่ เปิดเบิ่งไอ้ที่ไปที่มาของไอ้เขาคิชฌกูฏ เขาคิชฌกูฏ อาตมาไปเบิ่งอยู่ ไปเบิ่ง เขาเจ้าค้นพ้อตั้งแต่ปี พ.ศ. 2390 กว่าๆ พุ้นนะ สมัยแต่กี้ พ้อเขาเจ้าไปหาพวกไม้กฤษณา กฤษณา ขึ้นไปหลงป่า ไปพัก ไปนอน เล่นเซาเมื่อยอยู่หั่น อยู่หม่องไอ้แถวไอ้รอยพระบาทนั่นน่ะ บาดนี้ไปพ้อแล้วบาดก็จั่งค่อยลงมา เวลากลับลงมาบาดจั่งค่อยไปเว้าสู่กันฟัง เอาไปมาก็คนจั่งค่อยรู้จัก แต่ว่าเวลาที่พัฒนาขึ้นมาอีหลีนี่เป็นของไอ้พระครู เห็นบ่ที่เพิ่นติดรูปไว้อยู่ อันติดรูปแล้วก็ติดป้ายไว้ ผู้จะไปพัฒนานะ พัฒนาพระครูอิหยัง ธรรมสารคุณนี่แหละ ประมาณนี้แหละ คันจำบ่ผิด ปี พ.ศ. 2300 โอ้ 2515 เพิ่นไปพัฒนา พัฒนาแล้วก็ไปเฮ็ดเป็นหม่องให้คนไปกราบไหว้นะ ไปกราบไหว้ ไปท่องเที่ยว กราบไหว้เชิงเป็นได้ท่องเที่ยวนั่นละ เอาง่ายๆ นะ ปี 2515 พระพุทธบาทพวง พระพุทธบาทจำลอง เพิ่นว่า พระพุทธบาทพวง ต่อมา ต่อมาบาดคนจั่งค่อยรู้จัก แล้วก็จั่งค่อยขึ้นไปนิยมไปกราบไปไหว้ ไปกราบไปไหว้ พระพุทธบาทพวง บาดนี้ที่มีวัดกระทิงกับวัดพวง เจ้าอาวาสนี่พระครูไอ้ธรรมสารคุณนั่น เพิ่นก็เป็นเจ้าอาวาสวัดกระทิง ไหน ผู้ไปไอ้พัฒนา พัฒนาแล้วก็ไปเฮ็ดสร้างขึ้นให้คนได้ไปกราบไปไหว้ เจ้าอาวาสวัดกระทิง ในเมื่อไปสร้าง ไปพัฒนาพระพุทธบาทพวง ให้เป็นสถานที่ให้ไปกราบไปไหว้ ก็เลยจะต้องไปสร้างเป็นวัดพวง หม่องเฮาไปขึ้นรถน่ะอยู่นะ จั่งว่าวัดพวงกับวัดกระทิงเนี่ยนะ ซ้ำเป็นวัดไอ้เจ้าอาวาสเดียวกันนะ เริ่มต้น เว้าเริ่มต้นนะนี่ เริ่มต้น เพราะว่าเจ้าอาวาสมาจากวัดกระทิง มาพัฒนา แล้ววัดพวงอยู่ใกล้ ก็เลยต้องเฮ็ดจุดหม่องไอ้ไปกราบไปไหว้ แล้วก็มีหม่องท่องเที่ยวอยู่หั่นนำนะ ไปขึ้นรถอยู่หั่นนะ นี่ตามข้อมูลเบื้องต้นนะ จั่งว่าเฮาสงสัยหรือว่าศีลก่อนอาตมาก็บ่ได้เบิ่งคัก สงสัยว่าเป็นหยังคือมีวัดกระทิงกับวัดพวงนะ สองวัด มาแท้ๆ เป็นวัด เป็นพระที่เพิ่นมาพัฒนาขึ้นมา ออกมาจากวัดกระทิง มาสร้างวัดพวง เพราะว่าจะเป็นจุดที่ส่งคนขึ้นไปเบิ่งพระพุทธบาทพวงนะ สาเหตุเบื้องต้น ผู้ใดอยากรู้จักก็ไปถามสิริ หรือบ่ก็ถามกูเกิลเบิ่ง ข้อมูลต่างๆ อยู่หั่นละเอียด บ่ทนอ่านหลายคัก ก็อยากรู้จัก แต่ว่าก็คือเขาเจ้าใช้คำว่าเป็นรอยพระพุทธบาทจำลอง จำลอง ส่วนจุดที่ไปผูกผ้า ผ้าแดงนั่น ตัวนั้นเป็นจุดเสริมขึ้นมา เฮ็ดให้มันมีจุดที่จะต้องไปเพิ่มหลากหลายขึ้นไปอีก สามารถจะดึงคนไปกราบไปไหว้ ไปท่องเที่ยวนำ เห็นบ่ที่เขาเจ้าไปนั่งอยู่ตามมันซอกตามหลืบนะ หม่องหั่นหม่องนี้แน่ ผู้ใดอยากโชคดีนะ มีโชคมีลาภนะ มีมงคล เพิ่นว่า ก็ไปทำบุญแล้วก็ไป เพิ่นก็สิคล้องให้ เห็นบ่ พระสงฆ์ พระสงฆ์ก็ทำงานอยู่เบิดคืนคือกันเด้ บ่ธรรมดาเด้นะ นั่งอยู่ในอันตั้งข้างนะ แม่แอมบ่ได้ไปให้เขาเจ้าเคาะเบิ่งบ่ ไปเคาะอยู่บ่ บ่ มีอยู่ทุกจุด แทบทุกจุดตามข้าง ริม ข้างทางขึ้นทางลงนะ ไปนั่งอยู่เป็นมุมเป็นมุมนะ เป็นจุด คนก็มักไป เขาสิจัดช่วงประมาณ 25 บ่ 25 มกราฮอด 24 มีนา 2 เดือน โดยประมาณ 2 เดือน ช่วงปลายเดือนมกราฮอดประมาณ ปลายเดือนมีนา เขาเจ้าเปิดเบิดคืน เว้าหมายถึงว่าพระพุทธบาทพวง ของไอ้แม่เปาบ่ได้ไปนะ ถือว่าโชคดีอยู่ดอกนะ บ่ต้องเสียใจ ดีใจโลดนะ ดีใจโลด เพราะว่าคันไปเนี่ยก็สิมีความประทับใจหลายแฮงนะ ความประทับใจ ในค่อยได้นาคได้เมียขึ้น แต่ว่าก็ออกกำลังกาย ขึ้นแล้วลงมาแล้วก็มีความพอใจ ดีใจอยู่เด้ แต่ว่าตอนขึ้นนั่นเมื่อยนะ เป็นแนวนั้นล่ะนะ การที่จะเฮ็ดอันใดอันหนึ่งนะ ขึ้นนะ เพื่อว่าจะไปเบิ่ง หรือว่าก็ไปกราบไปไหว้ ไปเอาทำบุญจั่งซี้นะ ทีแรกก็เมื่อย คือสิท้อใจ แต่ว่าพอขึ้นไปแล้วลงมาแล้วบาด ขึ้นย้อนหลังไปนี่ ก็จั่งมีความดีใจ สบายใจนะ ว่าจะไปฮอดไปถึง ไปฮอดไปถึง ตอนขากลับลงมา อาตมาย่างนำก้นแม่ออก ตอนขากลับลงมา พากันมานั่งถ่าอยู่หม่องเขาเจ้าสิมีหม่องพระเจ้าพระสงฆ์นั่งเซาเมื่อย เป็นเก้าอี้หวาย แล้วก็มีเบาะรองอย่างดี เห็นบ่ ที่อาตมาพากันนั่งอยู่หั่น เป็นหม่องพระเจ้าพระสงฆ์อยู่นั่ง เพราะว่ามันส่ำเป็นวัดเนาะ เขาเจ้าก็ต้อนรับ แล้วก็ดูแลพระสงฆ์ ถือว่าดีอยู่ บ่ได้เสียค่าใช้จ่ายในการนั่น ลำเลียงรถขึ้นไป นั่งลำเลียงรถขึ้นไป นั่งเทิงรถเขาเจ้าสองแถวนั่นนะ ขึ้นไปฟรี แต่ว่าแม่ออกนี่ก็ไปกลับคนละ 200 โดยประมาณ 200 นะ 200 นะ พระนี่ถือว่าเป็นเจ้าของที่นะ เป็นเจ้าของที่ เจ้าของพื้นที่นะ เพราะว่ามันศาสนาของไอ้พระพุทธเจ้ากับสาวกจั่งซี้นะ สงฆ์สมมุติสาวกนะ ก็ถือใช้สิทธิเจ้าของนะ หรือว่าผู้ดูแลรักษาพุทธศาสนานะ ก็เลยบ่ได้เสียตังค์ แม่ออกก็คือเป็นผู้ที่ไปบำรุงจั่งซี้นะ ก็ต้องได้โชด ได้ควักนะ ควักปัจจัยออกมา ค่าบำรุงสถานที่ หรือว่าอิหยังต่างๆ แล้วแต่เขาเจ้าสิว่านะ เป็นเชิงแบบพุทธพาณิชย์ซะ ที่เขาเจ้ามักใช้มักเว้ากันคือพุทธพาณิชย์นะ เป็นเปลี่ยนไปตามสมัยมัน คุมื้อก็เป็นแนวนี้ละ แต่ละหม่องแต่ละบ่อนนะ ไปเบิ่ง ต่างเนี่ยไปเที่ยว สารพัดอย่าง กับพวกป่าไม้ก็เขามีส่วนในการที่จะหาผลประโยชน์นำกันน่ะนะ ในส่วนเฮาก็ไปเบิ่ง ไปเบิ่งพอได้ฮู้จัก พระพุทธบาทพวง เขาคิชฌกูฏเนี่ย ก็หมายถึงว่าเขาจะเอาชื่อจากประเทศอินเดียนะ หม่องพุทธเจ้าเพิ่นได้กุฏิหม่องเพิ่นอยู่นะ หม่องเพิ่นอยู่อยู่แถวอันเขาคิชฌกูฏนะ ที่หม่องเมืองอันไอ้พระเจ้าพิมพิสารอยู่นะ เมืองของอันเมืองมคธนะ ที่ว่าไอ้ที่เพิ่นทรมานนะ พระเจ้าอชาตศัตรูทรมานพ่อเพิ่นขังไว้ นั่นน่ะคือเมืองนะ เมืองมคธ แล้วก็ภูเขาคิชฌกูฏ หม่องกุฏิพุทธเจ้าอยู่ อาตมาก็ไปละ ไปมาอยู่ประเทศอินเดีย สูงคือกันนี่ละ แต่ว่าบ่สูงท่อไอ้พวง บ่สูงท่ออยู่จันทบุรี จันทบุรีนี่ขึ้นเมื่อย ขึ้นเมื่อยกว่า แต่ว่าอยู่ประเทศอินเดียนี่ก็ย่างขึ้นคือกันอยู่ แต่ว่าก็บ่เมื่อยปานนี้นะ มันสิบ่ชันแฮงปานนี้ ขึ้นไปเรื่อยๆ นะ แต่ว่าเป็นเขา ขึ้นไปสิมีขี้หิน ก้อนขี้หินนี่คือกัน คล้ายๆ กัน แต่ว่าเขาเจ้าตั้งชื่อให้มันเป็นคืออันของพระพุทธเจ้าของจริงที่อยู่อินเดียนะ แถวอินเดีย เขาเจ้าเฮ็ดสลิงขึ้นไปก็มี สลิงขึ้นไป มันสิมีวัดจีนอยู่ในเทิงของอันเขาคิชฌกูฏอยู่อินเดีย เขาเฮ็ดสลิงขึ้นอยู่เทิงกระเช้าขึ้นไปเลยนะ ประเทศจีน วัดจีนเขาเจ้าเฮ็ดไปสร้างนะ เอาหม่อง ก็อาศัยไปแอบแฝงอยู่นำมัน หม่องพระพุทธเจ้าอยู่ บาดนี้คนไปเขาเจ้าก็ต่างได้ไปเที่ยวนำกันนะ แต่ว่าจีนเนี่ยเขาเจ้าสิมี คล้ายๆ กับว่ามีงบประมาณหลาย เขาก็เอาวัดจีนไปตั้งในเทิง แล้วก็เฮ็ดเป็นงบขึ้นไป เขาเจ้าก็มีสลิงขึ้นไป เพิ่นท่องเที่ยวขึ้นไป ผู้ใดบ่ทันมีผู้เคยไป อ๋อ อันนั้นบ่ ธูป ตามอยู่อันจันทบุรีนี่ ตามอัน อาตมาเบิ่งอันนั้นมัน ระดับน้ำสูงจากทะเลเพิ่นว่า 1,000 กว่าเมตร ระดับความสูงของมัน วัดจากระดับทะเล บาดนี้มันขึ้นไปจากวัดพวงขึ้นไปนี่ บางหม่องเขาเจ้าก็เขียนว่า 8 กิโล แต่ว่าบางหม่องอยู่ในอันข้อมูลก็ว่า 5 กิโล จากขี่รถจากวัดพวงไปฮอดหม่องจอดรถ 5 กิโล บาดนี้เดินขึ้นไป หรือว่าย่างขึ้นไปจากจุดที่รถจอดส่งถึงแล้วก็ย่างขึ้นไป เขาว่า 1 กิโล 200 เมตร 1.2 กิโลเมตรนะ ตัวนี้เป็นข้อมูลจาก Google จาก Google จั่งว่าตามความคิดหรือว่าเฮาได้ขึ้นไปอีหลีนี่ ข้อมูล 5 กิโลหรือว่า 8 กิโล ตัวมันคือแม่แอม จากขี่รถไปจากวัดพวงไปหาหม่องจอดรถนั่นนะ คิดว่า 6 กิโล บ่ เขาเจ้ามีเข็มไมล์เนาะ เบิ่งอันน่ะ เบิ่งอยู่ในอันเรือนไมล์ นี่คืออยู่บ่จัก แต่ว่าอยู่ในเน็ตนี่เขาเจ้าว่า 5 กิโลกว่าๆ บางหม่องก็ว่า 8 กิโล ข้อมูล แต่ว่าตามคนขับนี่ว่า 5 กิโลกว่าๆ ตัวนี้ก็สิคือ แต่ว่าตอนย่างขึ้นไปเนี่ย ข้อมูลจากเน็ตเขาเจ้าว่า 1.2 กิโลเมตรนะ คือ 1 กิโลกับ 200 เมตร ฮอดรอยพระพุทธบาทพวง คือบ่ คือบ่ บ่แม่นเมื่อยบ่ เฮาย่างเด้ แม่น เฮาย่างขึ้น อ๋อ ตอนนั้นเป็นความรู้สึก เพราะว่ามันบ่มีเข็มไมล์ แต่ว่าขาลงมาให้เข้าใจว่าคราวเดียวเท่านั้น ขาลงมาแป๊บเดียวก็ฮอด ขากลับลงมา เพราะว่ามันย่างลงทางลง บ่แม่นอาตมาย่างนำก้นอันแม่นุ่น จะค่อยฮู้จัก โอ้ย จนได้เฟื่ออันหยังก็ลาวลงมา โอ้ บ่ธรรมดา ค่อยเฟื่อลง ค่อยเฟื่อลงนะ แม่นุ่น ผู้อื่นก็สิคือกันนั่นล่ะ ค่อยเฟื่อลง บ่ โอ้ สิแม่นบ่จัก เพราะว่าแม่ออกบ่คล่องในทางลง แต่ว่าทั้งอาตมาทั้งพระนี่ ทางลงนี่ง่ายแฮง ไหลลงเลยนะ ยังแต่โตนลงไปปุ๊บลงไปโลดนะ แต่ว่าตอนขึ้นนี่เมื่อย ตอนขึ้นนี่เมื่อย ตอนขึ้นนี่เมื่อยนะ แต่ว่าแม่ออกมันก็ดันไปจนฮอดจนสุด ถือว่าบ่ธรรมดา สมกับที่พากันเฮ็ดเวียกอยู่ดอกนะ เฮ็ดเวียกเฮ็ดอันนี้ต่างๆ นะ แต่ว่าก็ถือว่าผู้เฮ็ดเวียกเนาะ พวกเขาเจ้าอยู่หั่น เขาเจ้าก็บ่ได้เฮ็ดไร่เฮ็ดนา เขาเจ้าก็ไปขึ้น ก็ยังขึ้นผ่านเฮาขึ้นไปไวๆ คือกันนะ เขาเจ้าก็ขึ้นได้คือกันนะ แต่ว่าแม่เปาเนี่ยก็มีสิทธิ์ลุ้นอยู่ดอก สิทธิ์ลุ้นอยู่ เพิ่นขึ้นได้ เฮาก็สิขึ้นได้จั่งซี้นะ บัดหน้าจะค่อยไป ไปเบิ่งก็สิดีใจนะ ถ้าเบิ่งว่าพวกที่แม่ออกพากันไปก่อนเนี่ย หน้านี่คือไปที่ผ่านมานั่น ถ้าเบิ่งเพิ่นไปผูกผ้าแดง เพิ่นขอมาเนี่ย เพิ่นนั่น เพิ่นสิได้ผลบ่จั่งซี้นะ คันเพิ่นได้ผลนั่น เดี๋ยวไปอีกเด้อบัดจั่งซี้นะ จักเพิ่นขออิหยังแหน่ก็บ่จัก มุบมับมุบมับมุบมับอยู่ ปากเพิ่นสาธุสาธุนั่นนะ แต่ว่าแม่แอมนี่ออกอาการกว่าหมู่นี่ สมองดีบเลย เพิ่นนี่ จั่งใดอัน จนได้หมู่บอก ชื่อบอกนามสกุลบ่ได้ยิน บ่ธรรมดาได้ยินนะ บ่แม่นเรื่องธรรมดานะ ไปฮอดดีใจบ่จักคือ ดีใจแฮงบ่จักคือ ไปฮอดแล้วความคิดความจำเสื่อมไปเลยนะ หูก็ดับ มันเมื่อยบ่ เออ เมื่อยแล้วมันสูง ขึ้นความสูงเขาเจ้าว่าหูดับ เห็นบ่ เมื่อย อาตมาก็เมื่อยคือกัน ทีแรกก็คิดว่าคือสิ มันบีบสมอง บีบสมองอะเด้ มันบีบในหัว บีบสมองนะ ตอนขึ้นทีแรก ขึ้นบ่ทันฮอดพระพุทธบาทเลยเด้ ขึ้นไป อาตมาไปแล่นนำเขาเจ้า แล่นนำพวกครูบาโสพวกนั้น ก็เลยเมื่อยนะ พวกนั้นพาย่างไว มันเกินกำลังของแต่ละคน แต่ละคนนะ ต้องค่อยไป ค่อยไป ค่อยไป ไปมันจั่งซี้นะ บ่ต้องไปฟ้าวนำผู้ใดผู้หนึ่ง คันซั้นเมื่อย กำลังมันบ่เท่ากัน ขึ้นนะนะ ก็เลยเฮ็ดให้ระบบอันนี้มันเออเลอจั่งซี้นะ แต่ว่าพอได้ไปนั่งแล้วบาด ขึ้นฮอดแล้วบาด เริ่มเข้าที่แล้วบาดนี่นะ มันบ่ค่อยได้ออกกำลังกายนะ พอได้ออกกำลังกายอันเดียว ได้ลองขึ้นไปแล้วบาด เอาไปมาบาดเข้าที่แล้วบาดก็บ่มีปัญหา แต่ว่าอัน อาตมามาคิดเบิ่ง อาตมาขึ้นไป คันผู้เฒ่านะ คือผู้เฒ่านี่ บ่ควรสิไปขึ้นเนาะ อาตมาว่าเด้ คนผู้เฒ่า ผู้ร่างกายบ่แข็งแรงนี่ มีโอกาสหัวใจสิวาย สิน็อกอยู่บ่จักคือ มันเมื่อยน่ะนะ เมื่อย ทรงคืออยู่ เป็นตาน็อกอยู่ อาตมาว่าเด้ ผู้เฒ่าพวกอายุหลายๆ แล้วไปขึ้นนะ เพิ่นขึ้นนี่ เผลอๆ ได้ไปภควาอยู่หั่นนะ มันเมื่อยน่ะนะ มันเมื่อยแล้วก็มันช็อก หัวใจมันก็เต้นแฮงๆ บาดมันก็น็อกไปเลย ใจมันสู้อยู่ แต่ว่าร่างกายเนี่ยมันรวน มันก็เออเลอไปนะ ก็มีปัญหา แต่ว่าคนเขาเจ้าก็ม่วน มักไปกราบไปไหว้แนวนั้นนะ ไปขอพรต่างๆ รอยพระบาท เพิ่นว่ามันความกว้างมันเมตรหนึ่ง ยาวนี่ 2 เมตรน่ะนะ รอยน่ะนะ อยู่ในข้อมูลมา 2 คูณ 1 เมตร รอยพระบาทน่ะ พระบาทพวง ไปกราบไปไหว้ ประทับรอยไว้นะ อาตมาก็เคยไปอยู่แถวอันอิหยัง ลำพูนบ่ คันจำบ่ผิด คันบ่ลืม ที่ว่าพระพุทธบาทสี่รอยนะ ไปเบิ่งคือกัน พุทธบาทสี่รอยอยู่เมืองภาคเหนือ ตอนนั้นได้ยินพวกครูบาอาจารย์เพิ่นเว้า พวกเขาเจ้าที่เขาเจ้ามีอภิญญา พวกหลวงพ่อเปลี่ยน ครูบาอาจารย์หลายๆ องค์ เขาเจ้าว่า แม่นอยู่เด้ อยู่ภาคเหนือ พวกที่เพิ่นใช้อภิญญาแล้วก็ตรวจสอบเบิ่งนะ พวกเขาเจ้าใช้เลือกฤทธิ์นั่นนะ บำเพ็ญสมาธิแล้วเกิดอภิญญาแล้วก็ตรวจสอบย้อนไปเบิ่งนะ ก็ว่าแม่นอยู่นะ เป็นพระพุทธบาทที่พระพุทธเจ้ามาประทับรอยอีหลีนะ เว้าตัวนี้เว้าอยู่ภาคเหนือ ที่ว่าพระพุทธบาทสี่รอยนั่นนะ จักมันอยู่อำเภอจังหวัดใด คันอยู่ลำพูนบ่จัก คันจำบ่ผิด อาตมาหลงนะ ไปโดนละ ผู้ใดจำได้อยู่บ่ ฮู้จักข้อมูลอยู่บ่ อยู่จังหวัดอิหยัง เคยได้ยินอยู่บ่ แม่แอม บ่ฮู้จัก ของอยู่ภาคเหนือนะ สิมีของไอ้พระพุทธเจ้าที่ผ่านมาสี่องค์นั่นละ สี่พระองค์นะ ที่มาประทับรอยไว้ ให้เป็นไอ้หลักฐานไว้ในการมีอยู่ของพุทธศาสนา หรือว่ามีอยู่ของพุทธเจ้านะ ให้คนที่ยุคหลังๆ มาเนี่ยนะ ต่อไปเรื่อยๆ เฮาก็บ่ฮู้จัก แต่ว่าเฮ็ดให้เป็นลักษณะที่มันมีหลักฐานไว้ว่า พระพุทธเจ้ามีจริงนะ มาประทับอธิษฐานรอยไว้ในขี้หินนะ อธิษฐานนะ จากรอยใหญ่เป็นรอยน้อยมา จากพุทธเจ้าองค์กัปของเฮานี่นะ กัปของเฮานี่สิมีพุทธเจ้าอยู่ห้าองค์นะ ผ่านมาจนฮอดของเฮานี่ ปัจจุบันพระโคดมนี่ก็องค์ที่สี่ องค์แรกเพิ่นมาประทับก็คือพระกกุสันโธ องค์ที่สองก็โกนาคมโน องค์ที่สามก็กัสสโป องค์ของเฮาก็พระโคดมนะ ชื่อเพิ่นโดยนามนะ กกุสันโธ โกนาคมโน กัสสโป พระโคดม มันองค์ที่ห้าบาดก็คือพระศรีอริยเมตไตร หรือว่าพระศรีอารย์นะ องค์ที่ห้าของกัปพวกเฮานะ จะต้องไปประทับรอยไว้นะ องค์สุดท้ายสิมาปิดเลย รอยเท้าสิใหญ่กว่าองค์ที่ห้านั่น พระศรีอารย์ องค์ที่แรกนี่ กกุสันโธนี่สิใหญ่กว่าหมู่ที่ผ่านมา เว้าตัวพระที่ผ่านมา เพราะอายุเพิ่นประมาณ 80,000 กว่าปีนะ คนอายุหลายนี่ก็โตใหญ่ รอยเท้าก็ใหญ่นะ ต่อมาก็เป็นไอ้โกนาคมโนนะ กกุสันโธ โกนาคมโน อายุก็สิลดลงมาประมาณ 40,000 ปีนะ โดยประมาณ 60,000 40,000 40,000 50,000 ปีนี่นะ ประมาณนี้ คนก็ตัวน้อยลงมาอีก ประทับรอยเท้าลงไปหั้นก็น้อยกว่าอันขององค์แรก บัดองค์ที่สามมันกัสสโปนะ ก็ประมาณบ่กี่นะ ประมาณหมื่น 20,000 ปี 20,000 ปีโดยประมาณ บาดก็ไปประทับแล้วก็น้อยลงมาอีกนะ ของเฮาบาดนี่แฮ่งน้อยกว่าเก่าอีก น้อยกว่าหมู่อีกนะ พระโคดมนี่คืออายุสั้น อายุบ่หลายนะ 100 ปี ยุคที่คน 100 ปี คนตัวน้อยนะ ไปเทียบกับ 80,000 ปีสมัยแต่กี้ก็บ่ได้นะ ยุคของเฮาเป็นยุคที่เสื่อมที่สุดของการเกิดขึ้นของพระพุทธเจ้านะ ของเฮานี่ พระโคดมนี่ พระพุทธเจ้าสิบ่มาอุบัติเกิดขึ้น ตรัสรู้บ่เกิดขึ้นในยุคที่คนต่ำกว่า 100 ปีนะ เพราะว่ามันเป็นยุคที่เสื่อม คนนี่ก็คนที่เสื่อมแบบค่อยเสื่อมลงไป คันเสื่อมหลายนี่ พระพุทธเจ้าก็บ่สามารถจะไปเว้าธรรมะให้คนทั้งหลายนี่ฟังแล้วก็เข้าใจได้ คนจะตรัสรู้ตามนะ มีน้อยแฮงนะ เพิ่นสิบ่มาเฮ็ดให้เสียของนะ ต้องอายุอย่างขี้ฮ้ายเนี่ยก็คือบ่ต่ำกว่า 100 ปี และก็สูงสุดบ่เกิน 100,000 ปี คันคนอายุยืนยาวหลายนี่ก็บ่ฮู้จักความทุกข์นะ บ่เห็นทุกข์ซะ มันสุขหลาย ยุคที่คนมีความสุข ความสำบายหลายนี่ ความทุกข์มันสิน้อยแฮงนะ คันสิเทียบเคียงก็คือส่ำสวรรค์ซะ สวรรค์นี่สิบ่เห็นความทุกข์ มีความสุขอยู่เป็นปกติ บ่ต้องว่าซ่าว่าจะไปเบิ่งอริยสัจจั่งซี้นะ บ่ได้ไปเรียนรู้เกี่ยวกับเรื่องทุกข์นะ ข้าแต่มีความสุข อาศัยเสวยความสุขจากผลบุญที่เจ้าของได้สร้างไว้นะ สวรรค์นี่นะ ไปมีความสุขอยู่ นี่คือการยุคที่คนอายุเกิน 100,000 ปีนี่ สิมีแต่ความสุขเป็นส่วนหลายนะ บาดนี้พระพุทธเจ้าก็สิบ่มาตรัสรู้นะ มาก็เสียของซื่อ ต่อมาแล้วก็สิมาเว้าเรื่องทุกข์สมุทัย นิโรธและก็มรรคนี่ คนบ่ฮู้จัก คนบ่เข้าใจนะ เพราะว่ามีความสุขปกปิดอยู่ ความทุกข์เลยบ่เห็น บาดในส่วนที่จาก 100,000 ปีลงมาฮอด 100 ปีนี่นะ สูงสุดบ่เกิน 100,000 ปี ต่ำสุดก็บ่เกิน 100 ปีนี่นะ ในส่วนนี้ คนจะมีความทุกข์เห็นอยู่ สุขกับทุกข์ปนกันอยู่นะ ตัวนี้สิมาเว้าเรื่องธรรมะ คืออริยสัจนะ คนจะค่อยจะพอฮู้จัก และก็เห็น เว้าไปแล้วคนสามารถจะพิจารณาตามเห็นได้ จะค่อยจะตรัสรู้ได้ บาดนี้ของเฮา บาดนี้เว้าของเฮา ตัวที่อยู่ของเฮา ตอนนี้มันก็ประมาณเฉลี่ยอยู่ประมาณเกือบ 80 ปีนะ ประมาณ 75 76 ปี ตัวเฉลี่ยคนอายุสั้น อายุถึงคราวเวลาจะตายโดยประมาณ 76 ปีโดยประมาณ เพราะว่า 100 ปีนี่อายุที่สั้นลง คันขึ้นก็ขึ้นแบบ 100 ปีก็ขึ้นเทื่อหนึ่งคือกัน ตอนขาขึ้น แต่ว่าของเฮามันเป็นขาลงนะ ขาลง นับจากช่วงยุคที่ก่อน พ.ศ. นะ ยุคพระพุทธเจ้าอยู่นะ เว้าเป็น พ.ศ. 0 ก็ได้ จะค่อยสิง่าย สมมุติได้ พ.ศ. 0 นะ ยุคที่พระพุทธเจ้ามีชีวิตอยู่ สมัยตะกี้นี่ คน 100 ปีอายุโดยเฉลี่ย อายุขัยของคนนี่ 100 ปีนี่ก็เสียชีวิต อาจจะมีเกินบ้าง สั้นบ้าง แต่ว่าโดยถัวเฉลี่ย เขาใช้คำว่าถัวเฉลี่ยนะ เอาโดยปริมาณจำนวนเอามาเว้ากันอยู่ในยุคนั้นนะ 100 ปีนะ ยุคนั้น 100 ปีนะ อายุคน 100 ปีนี่ก็เสียชีวิตโดยถัวเฉลี่ย บาดนี้คันผ่านมา 100 ปี บาดนี้อายุสิค่อยสั้นลงปีหนึ่งนะ จำ พ.ศ. พ.ศ. 100 จั่งซี้นะ พ.ศ. พ.ศ. 100 คนก็สิลดลงไป ก็เหลืออยู่ 99 จั่งซี้นะ บาด 200 ก็เหลืออยู่ 98 บาดลดลงมาตอนนี้มันก็ 2,569 นะ 2,500 นี่ก็ 25 ปี ลดลง ลดลงนะ 25 ปีนะ 25 ปี มันก็เหลืออยู่ 75 แม่นบ่ล่ะ 75 25 ปีผ่านมา 2,500 กว่าปีนะ ก็ 25 ปี บาดนี้ก็สิเหลืออยู่ประมาณ 75 กับ 74 ติบาดนี้นะ แม่นอยู่บ่ล่ะ แม่น้อย แม่นอยู่บ่ 75 ตัวเนาะ 74 นะ 75 เอ้ย 74 หา 75 นะ โดยประมาณอายุขัยของคนทุกมื้อบาดปัจจุบันนี่นะ โดยทั่วเฉลี่ยของมื้อนี้เหลือประมาณ 75 ปี อายุขัยนี่ก็จะเสียชีวิตไปนะ คือตายไป ยุคพระพุทธเจ้านี่ 100 ปีอยู่ ตอนนี้มันค่อยลดลง ลดลง สั้นลง สั้นลง ตอนนี้เว้าตามหลักของพุทธศาสนาที่พระพุทธเจ้าเพิ่นกล่าวไว้นะ กล่าวไว้ อายุขัยของคนนี่เสื่อมค่อยลง ค่อยสั้นลง สั้นลง บาดอายุขัยนี่ก็สามารถจะบ่งบอกได้คือกันว่า คนนี่อายุขัยแฮ่งสั้น ความสำนึกรู้ผิดถูกดีชั่วนี่ก็สิค่อยน้อยไป ค่อยเบิดไปคือกัน ค่อยน้อยไป น้อยไป น้อยไปเรื่อย ความรู้จักบุญคุณต่างๆ ก็สิน้อยไปตามอายุขัยแฮ่งสั้น แฮ่งบ่รู้จักไปเรื่อย ต่อไปมันก็สิลงไปฮอด จนฮอดอายุขัยที่ว่า 10 ปีนะ 10 ปีนี่ก็เฒ่าตาย 10 ปีนี่คนแฮ่งบ่รู้จักดีชั่วเลยบาด บ่รู้จักดีชั่ว อยู่นำกันก็ส่ำสัตว์สาวาสิ่งนะ ตอนนั้นนะ คนก็สิฆ่ากัน เอิ้นว่ากิรยุคนะ ยุคที่คนนะ ต่างคนก็ต่างหาแสวงหาผลประโยชน์ใส่แก่เจ้าของนะ ความโลภ ความโกรธ ความหลงนี่สิรุนแรงนะ ฆ่ากัน สิบ่รู้จักพ่อแม่ ลูกเต้าเหล่าหลานนะ สิเป็นการหาอยู่หากินคือสัตว์ แย่งกันคือจั่งไอ้พวกเอาข้าวให้หมากินจั่งซั้นนะ มันบ่รู้จักพ่อจักแม่เด้ บ่รู้จักหมู่เด้ แต่มาเข้าไปให้หมากิน ตอนกินข้าวนี่คือนะ มันก็สิกัดกัน คันตัวใดมาหวงมาแย่ง ตอนนั้นก็คือกัดกันนะ บ่ได้เว้าเกี่ยวกับเรื่องตอนที่บ่ทันเอาข้าวไปเขี่ยเด้ ตอนบ่ทันเอาข้าวไปเขี่ยนี่ก็รู้จักกันหยอกกันดีอยู่ คันเอาข้าว ชามข้าวไปวางไว้ปั๊บบาดนี้กัดกันได้บาด แย่งกัน นี่คือการอยู่ของคนที่อายุประมาณ 10 ปีเนี่ยก็ตายนะ ช่วงนั้นคือคนที่เป็นแนวนั้นนะ คือบ่รู้จักดีชั่วเลยแหละ สิกัดกัน สิฆ่ากันเลยบาดนี้ ฆ่ากันนะ ฆ่ากัน เอาไปมามันก็สิเสื่อม เสื่อมไปบาด โลกมันก็สิเกิดการได้ถูกเผาผลาญ หรือว่าถูกล้างโลกด้วยไฟบ้าง น้ำบ้างนะ เขาเอิ้นนะ เกิดการล้างโลก เฮ็ดให้คนเกือบสูญพันธุ์ไป ต่อไปบาดเนี่ย เวลามันล้างคนไปแล้ว บาดคนตาย พวกที่เขาเจ้าไปลี้ไปซ่อนอยู่นะ บาดจะค่อยออกมา เวลามันล้างโลก ล้างคนไปแล้ว บาดล้างด้วย ไฟ ล้างด้วยสงคราม ล้างด้วยน้ำบ้าง น้ำท่วมโลกจั่งซี้นะ เขาเอิ้นนะ บางครั้งก็ไฟ เพิ่นว่าอาทิตย์สิเกิดขึ้นมาเจ็ดดวงพุ้นเด้ ดวงอาทิตย์น่ะเจ็ดดวง เผาผลาญเฮ็ดให้คนนี่อยู่บ่ได้นะ อยู่บ่ได้ โลกก็สิแห้งแล้ง สารพัดอย่างนะ อาทิตย์นี่สิมีเจ็ดดวงนะ เผาผลาญ น้ำในต่างๆ ก็สิแทบสิบ่มีนะ ยุคนั้น ยุคที่มันเกิดการได้ล้างโลกด้วยไฟนะ ล้างโลกด้วยไฟนะ ในส่วนนี้นะ เว้าหมายถึงว่าเกี่ยวกับเรื่องอายุขัยของคนนะ ของเฮานี่ประมาณ 75 ปี โดยเฉลี่ย เห็นบ่ เขาเจ้ายังมีการฆ่ากัน สู้กันด้วยสงคราม เห็นบ่ อิรัก โอ้ บ่แม่น แม่น สหรัฐนะ เห็นบ่ สู้กับพวกกันโลกแถวชาติตะวันตกนะ แถวอิหร่านต่างๆ สงครามสู้กัน นี่คือเป็นผลพวงจากยุคที่ของเฮาเป็นยุคที่เริ่มเสื่อมลงไปนะ คนก็มีการฆ่าล้างกัน ฆ่าล้างกันในส่วนนี้ แต่ว่าเฮาก็เห็นอยู่ในส่วนนี้นะ ตัวนี้ ตัวนี้เว้าหมายถึงว่าอายุขัยพระพุทธเจ้า ยุคของเฮานะ ยุคของเฮา แต่ว่าช่วงนี้ ผู้ใดสามารถจะหาวิธีเอาตัวรอดได้นะ ก็ต้องสร้างบุญไว้หลายๆ มันไปเกิดสวรรค์บ้าง ไปเกิดพรหมบ้างนะ ช่วงยุคที่คนกำลังเสื่อมนี่นะ คันคิดว่าสิจะสร้างบุญแล้วฟ้าวกลับมาเกิดอีกนะ โอกาสในการที่จะนะลำบากนี่มีหลายนะ เพราะว่ามาเกิดยุคที่คนเสื่อมนะ มาเกิดอยู่ครอบครัวใดก็ซ่างบาดนี้นะ คันมาเกิดช่วงยุคต่อๆ ไปนี่นะ บาดมันก็สิมีปัญหานะ มีการเกิดความเดือดร้อนสารพัดอย่าง ครอบครัวแม้แต่ประเทศก็สู้รบฆ่ากัน เห็นดังที่เฮาเห็นน่ะนะ จะว่าผู้ใดอยากเอาตัวรอดก็คือต้องสร้างบุญไว้ แล้วก็ไปเกิดเทิงสวรรค์ที่มันอายุยืนๆ จั่งซี้นะ ให้มันผ่านพ้นจากยุคที่มันเสื่อมนี่นะ ยุคเสื่อมคือยุคคนนะ มีโทสะโมหะนะ ราคะโทสะโมหะ อันนี้มันหลาย ให้มันผ่านยุคไปซะก่อน เฮาจะค่อยกลับมาเกิด อุบัติเกิดเป็นมนุษย์มา จะค่อยสิได้สร้างบารมีต่อไปนะ คือคนที่มีความนะรุนแรงทั้งราคะโทสะโมหะนี่นะ มันล้างโลกมันผ่านไปแล้ว เฮาค่อยมาเกิดใหม่นะ จะค่อยที่จะนะ บ่ได้อยู่ในยุคที่มันเกิดกิรยุค เกิดกิรยุคนะ ยุคที่มันมีปัญหาวุ่นวายสารพัดอย่างนะ ในส่วนสร้างบารมีไว้ คันอยากไปเกิดสูงๆ อายุยืนๆ ก็บำเพ็ญให้มันได้สมาธิ อย่างน้อยๆ ก็ปฐมฌานนะ ปฐมฌานนะ อย่างน้อยๆ ก็สามารถไปเกิดเป็นพรหม เกิดเป็นพรหมอายุสิยืนหลายนะ อายุยืนหลายนะ เฮาก็สิจะบ่ต้องมาดิ้นรนทุกข์กับเกี่ยวกับเรื่องการเกิดในยุคที่มันเกิดความเสื่อมขึ้นมา ตัวนี้ ยินบ่ พอนี่บำเพ็ญสมาธิให้มันได้ อย่างน้อยๆ ก็คือขณิกสมาธิปฐมฌานนะ ไปเกิดพุ้น พรหมโลกชั้นที่ 1 พุ้น หัวจะได้ จะได้ ก็บำเพ็ญ บำเพ็ญเฮ็ดไป บำเพ็ญก็คือนั่งภาวนานี่ล่ะ ให้มันได้ ก็บ่ได้ยากเด้นะ ฝึกไว้เรื่อยๆ ฝึกไว้หลายๆ ถึงคราวเวลาจวนเจียนมา เวลาขั้นสุดท้ายมาเนี่ย เฮาก็มั่นใจในกรรมฐาน เฮาก็ไปเกาะอยู่กับอารมณ์กรรมฐานเนี่ย มันก็เป็นเลยนะ ได้เลย เป็นเลย มันก็ไปเกิดเป็นพรหมนะ ปฐมฌานได้ ปฐมฌาน องค์ของปฐมฌานก็คือ จิตใจมันก็รวมอยู่กับไอ้กรรมฐานนะ มันเข้าทางใน มันดูเข้าทางในซะ มีวิตก มีวิจาร ปีติสุข เอกัคคตา นะ คือองค์ของปฐมฌาน เห็นว่าพากันสวดอยู่นั่น ไอ้สวดบทไอ้อิหยังอะ มรรคมีองค์แปด สวดบทอยู่ในอันอานาปานสตินะ ก็มีองค์ของไอ้ปฐมฌาน ทุติยฌานนะ สติหรือว่าความรู้ของเฮานี่ มันสิไปรู้อยู่ภายในกรรมฐานนะ กำลังสิไปเพ่งอยู่ที่ลมหายใจเข้าออก มันก็ไปพะวงอยู่กับลมหายใจเข้า ลมหายใจออกนะ เฮาก็บ่ซาเรื่องอื่นจั่งซี้นะ มันก็เข้าสู่องค์ที่แรก ปฐมฌาน ส่ำกับนอนหลับ ยกเทียบเคียงให้ฟัง คล้ายๆ กับนอนหลับ เอาร่างกายไปนอนวางไว้ เห็นอยู่บ่ เจ้าของไปนอนวางไว้ เวลายามไปหลับนั่นนะ เอาตัวเจ้าของไปนอนอยู่หม่องที่นอน เอาหัวลงหมอน บาดก็ดับสตินะ เอาตัวไปวางถิ่มไว้นะ วางถิ่มไว้ บาดนี้มันก็ไปรู้ทางในนะ รู้ทางใน รู้ในความฝันบ้างนะ สมมุติให้ฟัง เปรียบเทียบให้ฟัง คือจั่งเฮาฝัน เฮาฝันเฮาสิบ่ฮู้จักร่างกายเจ้าของเด้ ร่างกายที่มันมีเนื้อมีเลือดอยู่นี่ มันก็นอนเต็มของมันอยู่นะ มีอยู่ร่างกายเนี่ย แต่ว่าจิตใจมันบ่ได้โหซานะ มันปล่อยถิ่มร่างกายของอันธาตุสี่ดินน้ำลมไฟ มันก็ไปรู้อยู่ภายในนะ รู้กับเรื่องฝันบ้างนะ สมมุติให้ฟังนะ ก็คือไปรู้อยู่ในเรื่องนิมิตซะ สมมุติให้ฟัง สุบินนิมิต ไปรู้ภายใน ร่างกายมีอยู่มันก็ปล่อย คล้ายๆ กัน ตัวนี้เทียบเคียงให้ฟังเด้ แต่ว่าบ่แม่นแนวดอก แต่ว่าหมายถึงเทียบเคียงให้ฟังว่า องค์ของสมาธิก็คล้ายๆ กันแนวนี้แหละ แต่ว่าเฮาฝึกสมาธินี่มันสิเป็นการตั้งใจ ฝึกสตินะ ฝึกสติให้มันมั่นคงขึ้นมา ฝึกตัวผู้รู้ให้มันอยู่ในจุดที่เฮากำหนดไว้นะ มันรู้ลมบ่ ก็กำหนดรู้ลมเข้าลมออก เอาไปมามันก็ตามลมเข้าลมออกไปมา มันก็ปล่อยภายนอก ปล่อยร่างกายออกไป มันก็บ่รับรู้ แต่ว่ามันไปรู้อยู่ภายใน ในองค์ของกรรมฐานนะ มันก็มั่นคงอยู่ในองค์ของกรรมฐานนะ มันก็เป็นสมาธิเบื้องต้นนะ เป็นปฐมฌาน ปฐมฌาน เป็นฌานขั้นที่หนึ่งนะ ก็สามารถไปเกิดพรหมโลกชั้นที่หนึ่งได้นะ ตอนนี้เว้าเกี่ยวกับเรื่องปฐมฌานนะ ทุติยฌานเนี่ย ผู้ใดมีความภาคเพียรพอได้อยู่ สำหรับเฮาอยู่คุมื้อนี่ ก็มีสัตว์ มีอันความเพียรนะ แต่ว่าเว้าเรื่องอรูปฌานขึ้นไป สมาบัติขึ้นไป พวกพวกนั้นยากหลาย ยุคของเฮานี่ยากหลาย เกี่ยวกับเรื่องอรูปฌาน หรือว่าสมาบัติ สมาบัติ 8 เลยจาก 4 ไปก็เป็นสมาบัติที่ 6 ที่ 7 ที่ 8 นะ ที่ 5 ที่ 6 ที่ 7 ที่ 8 ไป ตัวนั้นยากนะ ยุคของเฮา เพราะมันเป็นยุคที่จิตใจมีความเร่าร้อนนะ เขาเอิ้นว่าราคะ โทสะ โมหะเนี่ยมันแรงนะ มันสิไปสงบนิ่งอยู่กับละเอียดเข้าไปเรื่อยๆ แบบแน่นแฟ้น แบบเป็นในสมาบัติเข้าไปเรื่อยเนี่ยยาก นอกจากพวกฤาษีหรือบ่ก็พวกพระที่เขาเจ้ามักอยู่ผู้เดียวนะ อยู่ผู้เดียวนี่เงียบๆ ไปหาอยู่ผู้เดียว บ่มักคลุกคลีกับคนนะ อยู่นำถ้ำนำเหวผู้เดียว บำเพ็ญอยู่หั่นนะ ในส่วนพวกนั้นโอกาสจะได้มีอยู่ แต่ว่าคันคือเฮาส่ำว่าสิมาอยู่กับสังคม ออกงานบ้าง แม้แต่พระซะ บำเพ็ญแล้วก็ เดี๋ยวก็ออกงานนั่นออกงานนี่ ไปงานกฐินผ้าป่าแหน่นะ จั่งซี้นะ งานบุญต่างๆ ตัวนี้บ่มีทาง ยากแฮง แทบสิบ่มี แทบบ่มีโอกาสซะ มันบ่แม่นองค์ของไอ้เข้าแบบสมาบัติได้แนวนั้นนะ องค์ของสมาบัตินี่มันต้องพุ้น ไปอยู่ป่าผู้เดียว ไปลี้อยู่พุ้นนะ ต้องอาศัยอารมณ์หล่อเลี้ยง อารมณ์ของไอ้สมาบัตินะ ฌานสูงๆ พุ้นละเอียดขึ้นไปนะ จั่งค่อยสามารถรักษาและก็สามารถจะเข้าได้ แต่ว่าคันอยู่แบบคือจั่งเฮาอยู่ แม้แต่พระสงฆ์หรือบ่เป็นญาติโยมก็ซ่าง อยู่คือสังคมคุมื้อนี่ ออกงานบ้าง ไปหั่นไปนี่บ้างแนวนี้ เข้าบ่ได้ เบิดแฮงก็บ่ได้อยู่ปฐมฌาน ทุติยฌานพวกมื้อนี้นะ หรือบ่ก็ยกเว้นผู้ที่เขาเจ้าเข้าได้ชำนาญแล้ว จั่งค่อยออกมาใช้ประโยชน์ในส่วนนี้นะ แต่ว่าก็แทบสิบ่มี น้อยแฮงนะ ในส่วนนี้ ส่ำมาอยู่ธรรมดา ส่ำนี่ ส่ำฮอดวันพระนี่ก็มาบำเพ็ญร่วมกัน หรือคันแม่นพระเจ้าประสงค์ก็คือทำทุกมื้อนะ เฮ็ดทุกมื้อ หัดฝึกนั่งสมาธิ กำหนดลมไปเรื่อยๆ นะ เบิ่งไปเรื่อย ฝึกสติในส่วนนี้นะ ก็พอได้อยู่ปฐมฌาน ทุติยฌานในส่วนนี้นะ พอได้อยู่นะ แต่ว่าคันสิเข้าเลิกได้แท้นะ มันต้องละเอียด ละเอียดไปตั้งแต่กิจวัตร การเป็นอยู่นะ การเป็นอยู่นะ ในส่วนนี้ ส่วนมากมันก็ยากนะ สังคมคุมื้อมันก็ยาก ทั้งพระทั้งโยมนะ ต้องมีกิจมีงานต่างๆ สารพัดอย่าง เป็นอุปสรรคต่อการบำเพ็ญ เพราะว่าการฝึกสมาธินี่นะ จะเข้าได้เข้าถึง มันต้องอาศัยกายวิเวก กายวิเวกแล้วก็จิตวิเวกไปนำกัน ทีแรกต้องกายซะก่อน กายวิเวกนี่ก็หมายถึงว่าบ่คลุกคลี บ่มักความคลุกคลี ในเมื่อบ่มักความคลุกคลี มันก็หันหลังให้พวกสังคม การคลุกคลี มันก็มุ่งไปอยู่ในส่วนของการในบำเพ็ญสติ หรือว่าบำเพ็ญจิตนะ มันค่อยมีโอกาสเข้าไปสู่ความละเอียดนะ ก็ยังมักหมู่อยู่ มักคุย มักหมู่ มักสังคมแบบนี้อยู่นะ มันก็หันหลังให้ความสงบ หันหลังให้สมาธิที่ละเอียดนะ มันก็มาอยู่รู้จักคน รู้จักการเว้า สารพัดอย่างในส่วนนี้ก็เป็นแนวนี้นะ เป็นแนวนี้ แต่ว่าผู้ใดอยากได้สมาธิ มันต้องเป็นผู้ที่มีความเห็นที่บ่มักเว้า บ่มักคุยนะ เริ่มต้นในการบำเพ็ญกายวิเวก จิตจั่งค่อยสิวิเวกไปนำกันนะ กายสงบ จิตก็สิสงบนะ ในส่วนนี้ สิเอานำกันนี่บ่ได้ เอานำกันนี่เฮาบารมีน้อยนะ บ่สามารถจะไปเอานำกันได้ ต้องเลือกอย่างใดอย่างหนึ่ง คันสิเอาหมู่ เอาสังคม เอาสังคมเนี่ย เอาการคลุกคลีนี่นะ มันก็อยู่ในระดับการให้ทาน รักษาศีลนี่พอได้อยู่นะ ให้ทาน ม่วนให้ทานนะ รักษาศีลก็พอได้อยู่ แต่ว่าคันคลุกคลีหลายศีลก็บ่ยังเลยล่ะ ศีลก็ไปนำกัน เห็นบ่ อาตมาเว้ากับยาคูน้อย เพิ่นเว้าสู่ฟัง ไปหยังวะนี่ ไปงานหล่อพระเพิ่นบอก เพิ่นเว้าเรื่องโยมเพิ่น ไปหยัง ไปวัดดงกระเบา ไปหยังหนอ เพิ่นเว้าเรื่องโยมเพิ่นนะ แม่ออกเพิ่น พากันพาโยมเพิ่นไปปฏิบัติธรรม ไปปฏิบัติธรรม ถือศีลแปด ไปถือศีลแปด เอาไปมาบาดนี้ เวลาขี่รถนำกันกลับเมือ เพิ่นก็เว้านะ เวลาเพิ่นก็เว้าเทศน์ เพิ่นก็เทศน์เนาะ แล้วไปเทศน์ซะดอก เว้าเทศน์เรื่องเกี่ยวกับเรื่องแม่ออกนะ อย่าพากันไปหาเลาะโรงทานเด้ เพิ่นว่า ไปหาเลาะโรงทานเด้ เฮาละ เฮาปฏิบัติธรรมถือศีลแปดนะ ไปหาเลาะผู้นั้นกิน ห่อมานะ มาเห็นผู้หนึ่งห่อเอามากิน ผู้สองก็ไปเอาอีก เอาไปมา ศีลบ่ยังจักคนได้ว่า ว่าเจ้าของปฏิบัติธรรมถือศีลแปดว่าซั่นนะ ไปมาบ่ได้จักคนไดนะ เพิ่นก็เว้าเทศน์อะนะ เทศน์ว่าเพิ่นขึ้นเทศน์ เอาไปมา เวลาขึ้นรถมาล่ะ มานำกันกับแม่ออกเพิ่นนะ อาจารย์คือฮู้ เพิ่นว่า เพิ่นเว้าใส่กับอาจารย์เพิ่นนะ คือไปเว้าถืกแท้ เพิ่นว่านะ ซุมมันแม่ออก มันซุมมันทั้งนั้น แม่น้ำโขงอะนะ เอาไปมาอาจารย์เพิ่นก็เอะใจ เอ้า พวกหมู่เจ้าบ่ได้รักษาศีลอันนั้น รักษาให้ บ่ได้ศีลแปด แต่บ่คือจั่งไปนอนปฏิบัติธรรม จั่งว่าสองคืนสามคืนอยู่ว่าซั่นนะ เพิ่นถามแม่ออกเพิ่น ข้าน้อยก็บ่ได้แหล้วว่าซั่นนะ ทีแรกก็ว่าไปเบิ่งโรงทาน เพิ่นว่า ไปเบิ่งซื่อๆ ไปเลาะเบิ่ง คือเป็นตาออนซอนแท้ เพิ่นว่าซี้นะ บ้านเพิ่นบ่มีโรงทานแนวนั้นนะ ไปเบิ่งมานี่ ไปมาก็ไปหยิบซิมเบิ่ง ไปมาก็ ทีแรกก็กาแฟอยู่ เอาไปมามันก็เจ็บท้องหนอ เพิ่นว่าซี้นะ กลางคืนเด้ เพิ่นไปปฏิบัติธรรม เพิ่นพาไปงานปฏิบัติธรรม พวกครูเนาะ พวกหยังเนี่ยนะ กินไปกินมากาแฟ ไปมาก็ลามมาปาท่องโก๋ นม เอาไปมาก็ศีลบ่ยังจักโตบาดนะ ทำท่าอยู่เป็นปฏิบัติศีลแปดอยู่ เบิดได้หลายคืนอยู่เด้ สองคืนสามคืน แต่ว่าบ่ได้ศีลแปด ศีลบ่ยังจักโต ข้าน้อยแล้วว่าบาด พวกโยมเพิ่นแม่ออกเพิ่นนะ นี่หมายถึงว่า การไปปฏิบัติธรรมน่ะนะ ไปปฏิบัติธรรมนะ คันไปหาเลาะเบิ่งมันก็ลำบากในการจะไปห้ามใจเจ้าของนะ มันเฮ็ดได้ยาก ไปเห็นถืกกลิ่นมันหอม มันเข้าหูดัง มันก็หิวจะได้บาด มันหลับกัน ท้องก็ฮ้องโก้ขึ้นได้บาด มาถืกความหอมของอันพวกเขาเจ้าเฮ็ดอาหารน่ะนะ แต่ว่าพวกครูบาอาจารย์ พวกพระนะ ส่วนทางพระนี่เพิ่นสิห้าม เพิ่นสิห้ามบ่ให้ไป บ่ให้พระนี่ไปหาเลาะเบิ่งโรงทาน เห็นบ่วัดป่าพง นอกเสียจากครูบาอาจารย์ที่เป็นเถระ หรือบ่ก็เจ้าหน้าที่ หรือบ่ก็เจ้าของโรงทานจั่งซี้นะ แต่ว่าคันพวกพระธรรมดานี่ พวกไปจากสาขาต่างๆนี่ เพิ่นบ่ให้ไปเลาะ หาเลาะเบิ่งโรงทานแม่ออกนั่นแม่ออกนี่นะ เดี๋ยวมันสิหลงหิวนะ ยามมื้อแลงนะ ถืกกลิ่นน้ำหอมต่างๆ แฮ่งหิวข้าว มันไปถืกกลิ่นน้ำหอมมันก็เข้ากัน เอาไปมาก็เป็นช่อง เปิดช่องให้หมู่มาร เห็นบ่ มีหยังไปฟังอีหยังเนาะ ไปสวดบทอีหยังเกาะ เป็น อย่าเปิดช่องให้หมู่มารเถิด บทเทศนา เออ นั่นแหละ มันมีความหมายเบิดเด้ อยู่ในที่เฮาสวดน่ะนะ เพียงแต่ว่ามันสิเอามาใช้ตอนใด บางครั้งเฮาอาจสิจะ เพิ่นแต่งขึ้นมาตอนนี้มันสิมีความหมายบ่น้อ มันสิได้ไปใช้หม่องใดซี้นะ เฮาก็ค่อยๆฟังแล้วก็ไปศึกษาไป เกี่ยวกับเรื่องบทที่เฮาสวดน่ะนะ มันมีเหตุล่ะ เพิ่นจั่งค่อยได้เอามาเว้าเป็นคำขึ้นมานะ มีเหตุขึ้นมานะ ซ้ำไปเปิดช่องให้หมู่มารนะ จั่งว่าเพิ่นว่าให้สำรวมไว้ การปฏิบัติธรรมของพระนี่ให้สำรวมนะ สำรวม อย่าไปเห็น เพิ่นว่า อย่าไปเห็น อย่าไปใกล้นะ อย่าไปเห็น อย่าไปใกล้นะ เพิ่นบอกให้สำรวม เพื่อหยัง เพื่อว่าคันเฮาไปเห็นไปใกล้ปั๊บบาดนี้ มันสิเปิดช่องให้หมู่มาร มารก็หมายถึงว่ามารในเจ้าของนี่ล่ะ ความโลภ ความโกรธ ความหลงต่างๆ มันเกิดขึ้นในใจเจ้าของบาดนี้ มันสิเป็นมารเกิดขึ้นมาบาด มันก็อันตรายต่อการห้ามความอยากเจ้าของ เอาไปมาคันห้ามเจ้าของบ่อยู่บาด มันก็ผิดพลาดแล้วก็ล่วงไปนะ มันก็เฮ็ดผิดศีลผิดธรรมนะ จั่งว่าเพิ่นว่าอย่าไปเปิดช่องให้หมู่มารเถิด ให้สำรวมไว้ ตา หู จมูก ลิ้น กาย ใจนะ เพิ่นว่าให้สำรวม อย่าไปเห็นซะดีกว่า นะ ตัวนี้บ่หมายถึงว่าอาหาร คันเฮาบ่ไปเลาะเบิ่ง บ่ไปใกล้ บ่ไปได้กิน การปฏิบัติเนี่ยมันก็ง่ายนะ เฮาอยู่แต่อยู่หม่องโซนที่มันบ่มีอาหารล่อตาล่อใจล่อปากอะนะ เฮาก็อยู่ง่าย ความอยากมันบ่ถูกกระตุ้น บ่ถูกกระตุ้นนะ มันก็อยู่สงบอยู่จั่งซั้นนะ แบบเขาเจ้าได้ฌาน ได้สมาธินะ พวกฤาษีเนี่ยเขาเจ้าก็ไปได้อยู่นำป่านำเขา เขาบ่เปิดให้หมู่มารเข้าไปใกล้เขาเจ้านะ เขาสิรักษาองค์สมาธิอยู่ มันก็สามารถบำเพ็ญแล้วก็ประคองฌาน อารมณ์ฌานน่ะอยู่ได้ สุดท้ายมันก็ตายคาองค์ฌานก็ไปสู่พรหม ส่ำพวกฤาษีหรือแม้แต่พระพุทธเจ้าเองคือกัน บางครั้งก็พลาดเผลอนะ บางครั้งพระพุทธเจ้าก็ไปเกิดเป็นนั่น ยุคที่บ่มีศาสนา แต่ว่าด้วยความที่บำเพ็ญเป็นได้โพธิสัตว์ บำเพ็ญบารมีเป็นโพธิสัตว์นะ มันสิมีนิสัยนะ แม่นชาติใดก็ซ่าง แม่นสิบ่มีพุทธศาสนาอุบัติเกิดขึ้นในโลกนั้น ยุคที่คนบ่มีพุทธศาสนาอยู่ ยุคที่คนอยู่ธรรมดานะ เพิ่นเกิดขึ้นมาเป็นคนอยู่ แต่ว่าเพิ่นสิมีอารมณ์อันหนึ่งขึ้นมา คอยเตือนใจอยู่ว่าอยากออกบวชนะ อารมณ์คือว่ามันใช้ชีวิตอยู่เป็นคน เป็นโยม เป็นบ่าวอยู่ มันเกิดความเบื่อหน่ายขึ้นมาเองมันในใจ เบื่อหน่ายไปเที่ยวเบิ่งมหรสพ เขาเจ้าร้องรำทำเพลงต่างๆ ก็ม่วนอยู่คราวหนึ่ง เอาไปมามันอิ่มโตมา บารมีเก่าที่เคยบวชมา สะสมมา เคยสร้างบารมีมา มันมาเตือน มันมากระตุ้นอยู่ภายในนะ กระตุ้นเตือนเห็น เกิดปัญญา เกิดปัญญาระดับหนึ่ง บ่แม่นปัญญาระดับที่ว่าละกิเลสเด้ เป็นปัญญาในส่วนที่ว่าเกิดความเบื่อหน่ายนะ เบื่อหน่ายการใช้ชีวิตอยู่แบบนี้ เบื่อหน่ายการเบิ่งต่างๆ สารพัดอย่าง เอาไปมาก็บ่มีหยังนะ ก็กลับเมือก็นอนนะ เมื่อย ยามมื้อเช้ามาก็กินข้าวแล้วก็มาหาเที่ยวจั่งซี้ ก็วนเวียนอยู่ส่ำนี่ ก็เกิดความเบื่อหน่ายมันจำเจ บาดนี้ก็เลยมีความคิดว่าอยากออกบวช หนีไปอยู่ผู้เดียว เขาเจ้าก็ไปบวชเป็นฤาษีอยู่นำป่า ถิ่มเฮือนถิ่มซาน ละสมบัติต่างๆ ที่มีอยู่นะ แม่นสิร่ำสิรวยเป็นลูกคหบดีต่างๆ เขาเจ้าก็สละออก เขาเจ้าก็ไปออกบวช ไปหลีกในป่าในเขาผู้เดียว อยู่กระต๊อบน้อยๆ บำเพ็ญกสิณ เดินจงกรมจนได้กสิณ ฤาษีนี่สมัยเก่าส่วนมากจะได้กสิณไฟ กสิณไฟ คันได้กสิณตัวใดตัวหนึ่งมันสิลามไปได้ไปนำกัน เป็นพ่วงกันมาเองมันนะ เพียงแต่ว่าจุดเริ่มต้นในการนั่นเข้ารู้เข้าถึงนี่ เรียกว่าจุดใดจุดหนึ่งที่เจ้าของถนัด กสิณไฟ กสิณน้ำ กสิณลม ของแต่ละคนที่เคยมีนิสัย แต่ว่าส่วนมากเขาเจ้าจะบำเพ็ญกสิณไฟกันนะ บำเพ็ญไฟ กสิณไฟได้ บาดมันก็ลามไปหาได้กสิณน้ำไปนำกันนะ กสิณลมต่างๆ มันก็แล่นขึ้นมา พุดๆๆ ขึ้นมาเองมันนะ คือมีความชำนาญขึ้นมาเอง ขอให้ได้เพียงแค่ที่แรกได้อย่างหนึ่งซะก่อนนะ มันสิคล่องไปเบิดบาดนะ พระโพธิสัตว์คือกัน บำเพ็ญกสิณได้กสิณแล้วบาดก็อยู่นำป่านำเขา หาเก็บผลหมากรากไม้ หากินของที่มันเป็นได้ อยู่นำป่านำเขาธรรมดานะ บ่ได้หากินพวกสัตว์สาวาสิ่ง ถือศีลแปด ฤาษี บาดนี้บางครั้งบาดนี้ ไปพ้อกษัตริย์ พ้อกษัตริย์ เขาเจ้าก็นิมนต์ให้ไปโปรดนะ ด้วยความที่ว่าเป็นฤาษีมีอภิญญา เหาะเหินเดินอากาศได้ ใส่หนังเสือน่ะ เหาะเข้าอภิญญาก็เหาะไปนะ พวกพระราชาต่างๆ เขาเจ้าเห็น เขาเจ้าก็ศรัทธา เขาเจ้าก็นิมนต์ไปบิณฑบาตเดือนละเทื่อเนี่ย ในวังนะ เขาเจ้านิมนต์นะ นิมนต์พระฤาษีจั่งซี้นะ ให้ไปบิณฑบาตไปโปรดข้าพเจ้าด้วย พระราชาอ้อนวอนขอร้องนะ พวกพระราชาเขาเจ้าก็อยากได้บุญ ให้ทานแก่นักบวช เขาเจ้าก็ได้บุญ เขาเจ้าก็จั่งซี้นะ บาดฤาษีบาดก็หลงนะ คิดว่าสิไปโปรดนะ ไปโปรดพระราชา โปรดพวกไอ้ในวังนะ ก็ไปโปรดเขาเจ้าถึงคราววันที่นัดไว้ เดือนละเทื่อก็ไป เหาะเหินเดินอากาศไป เข้าอภิญญาแล้วก็เหาะไปนะ เขาได้ฤทธิ์นะนะ เหาะไป ไปโปรด บาดนี้บางครั้งอะ ฤาษี พระพุทธเจ้านี่นะ บางชาติ พระโพธิสัตว์ ไปบาดบางครั้งก็ไปพ้อไอ้มเหสีของไอ้พระเจ้า ไอ้พระราชาจั่งซี้นะ ไปพ้อเขาเจ้าหัวแต่นอน เขาเจ้าบ่ทันลุกขึ้น สมัยแต่เก่าซี้นะ ไปเห็นในส่วนที่มันบ่ควรเห็น เอาไปมาบาดนี้ ตอนไปนี่เหาะไป แต่ว่าบ่บอกยาว แต่มันมีอยู่ในพระไตรปิฎกหลายอย่างอยู่ฮะ ประวัติพระพุทธเจ้านี่ละ มันเคยเสื่อมมาหลายละ มันเสื่อมจากฌาน จากอภิญญามาหลายภพหลายชาติ จนเพิ่นเกิดเบื่อหน่ายแล้วนะ เพิ่นก็เอาชาติที่เพิ่นเคยบกพร่อง เคยผ่านมา เวลาเพิ่นมาเป็นพระพุทธเจ้า เพิ่นก็มาเว้าสู่พวกสาวกสู่ฟังนะ เพิ่นก็ฮู้จักเบิดเหตุอบายต่างๆ เหตุความเสื่อม เพิ่นก็มีความรู้ ความรู้จากชาติเพิ่นที่เคยเกิดขึ้นมานั่นแหละ ผิดพลาดมาหลายภพหลายชาติ ตายคากันอยู่หั่นหลายภพหลายชาตินะ สุดท้ายระลึกชาติได้ก็เอาพวกที่เคยผิดพลาดแล้วมาบอกแก่สาวกทั้งหลายฟังนะ ไปพ้อในส่วนที่บ่เคยบ่ควรจะเห็นจั่งซี้นะ สมาธิสมาบัตินี่เสื่อม ตอนไปนี่เหาะไปอยู่ เหาะเข้าหน้าต่างไปเลยเด้ ไปรับทานจากพระราชา แต่ว่าบางครั้งพระราชาบ่อยู่ อยู่เฉพาะนางสนมหรือว่าพระมเหสีซี้นะ เขาเจ้านอนอยู่ เขานอนหลับนะ เขาเจ้าก็สิบ่ใส่ผ้าแน่ซี้นะ สมัยแต่เก่า ไปเห็นแล้วบาดนี่ สมาบัตินี่ องค์สมาบัตินี่ละลายไปเลย เสื่อมไปเลยนะ เสื่อมไปเลย เอาไปมาขาเมือน่ะ โอ้ย ย่างเมือ ย่างเข้าป่า ตอนไปเนี่ยเหาะอยู่ ขากลับมาเนี่ย โอ้ย ย่างไปเลยบาด พระเจ้าอันนี้เป็นตาได้โตนแต่ได้บาดนะ มันบอกหมายถึงว่าพุทธเจ้านะ สิเคยบวชเป็นฤาษี มันเคยพลาดมาหลายภพหลายชาติ เพิ่นจั่งค่อยมาบอกสอนแก่พระสงฆ์นะ ว่าการสำรวมกายวาจาใจนะ อย่าไปพ้อ อย่าไปเห็น อย่าไปคุยจั่งซี้นะ บอกเกี่ยวกับเรื่องของสตรีเพศนะ เพิ่นฮู้จัก เพิ่นก็บอกสอนต่างๆ มีแต่ข้อปฏิบัติที่มันถูกต้องเด้ เนี่ย ที่เพิ่นบอกเพิ่นสอน บ่เคยพลาดมา เอาประสบการณ์ชีวิตเพิ่นที่เคยพลาดมา เอามาสอนนะ สอนญาติโยม สอนแล้วก็พระเจ้าพระสงฆ์นะ ในส่วนนี้ ตัวนี้มาออกหมายถึงว่าภพชาติของพระพุทธเจ้านะ มีหลากหลาย การให้ทานเนี่ย มันก็ให้ทาน เพิ่นว่าให้ทานดวงตานะ แต่ว่าเพิ่นสามารถสอนทาน ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา บารมี 10 ทัศนะ เพิ่นสอนได้แบบบ่ได้สงสัย บ่ได้คลางแคลง เพราะเพิ่นเฮ็ดมาเบิดแล้ว เฮ็ดมาแบบที่สุดแล้วของพระพุทธเจ้า ของโพธิสัตว์น่ะ ให้ทาน เพิ่นว่าซั่นเนาะ ให้ทาน บ่ได้ให้เงินคือเฮาธรรมดาเด้ เพิ่นให้ทานอวัยวะ ให้ทานดวงตา ให้ทานชีวิต เพิ่นก็ให้เบิดทุกอย่าง จนคนธรรมดา พวกที่บ่แม่นพระโพธิสัตว์ บ่แม่นพุทธเจ้า บ่สามารถจะให้ทานยิ่งใหญ่ส่ำพุทธเจ้าได้ คนส่วนมากก็เบิดแฮงก็ให้ทานทรัพย์สมบัติต่างๆ ของภายนอกนะ เบิดแฮงก็ไปให้เขาเจ้าเจาะ บริจาคเลือดก็ได้อยู่ คุมื้อมันง่ายนะ ไปเอาอันเข็มแทงเข้าไปในเส้นเลือดกระโดดออกมา ประมาณเท่าใด ส่ำถุงหนึ่งว่า ส่ำนี้ก็ได้อยู่ เพราะว่าแพทย์คุมื้อมันเฮ็ดง่ายแล้วก็บ่เป็นตาย้านนะ ก็พอเฮ็ดได้อยู่ ให้ทานอวัยวะนะ คือเลือด ให้ทานแก่โรงพยาบาล โรงพยาบาลก็เอาไปให้แก่พวกประสบอุบัติเหตุนะ หรือว่าพวกเขาเจ้าต้องการเลือดกรุ๊ปนั้นกรุ๊ปนี้ เฮาให้ไปก็เป็นการให้ทานอวัยวะนะ คือเลือด แต่ว่าที่แรกคือว่าให้ทานทรัพย์ซะก่อน ให้ทานทรัพย์นะ เกี่ยวกับเรื่องเงินนะ คันเฮามีเงินมีคำมีต่างๆ เฮาก็สามารถให้ได้ง่ายนะ ในส่วนนี้ แต่ว่าพระพุทธเจ้านี่คือให้ทานทรัพย์นี่ธรรมดา เห็นบ่ ชาติที่เป็นพระเวสสันดร ให้เบิดทุกอย่างเลย บ่ได้แพง บ่ได้หวง บ่ได้ชูโชคมาขอ หรือว่ากับพวกคนทั้งหลายมาขอ มันก็ให้เบิด สุดท้ายให้หลายๆ จนถูกไล่ออกไปจากเมืองนะ ไปอยู่อันเขาคีรีวงกตนะ ไล่หนีเขาว่า ให้ไปให้มานี่ ให้มันสิเบิดได้นี่นะ ทรัพย์สมบัติต่างๆ เขาก็แพงของอันอยู่เมืองเขาเจ้านะ พวกอำมาตย์ พวกชาวบ้าน พวกคหบดีต่างๆ นะ พระพุทธเจ้าท่านน่ะเป็นพระเวสสันดร ให้จนบ่มีความคิดว่าจะเหลือไว้เลยนั่นนะ ขอเท่าขอเท่าก็ให้ไปเบิด ให้ไปเบิด บาดพวกที่เขาเจ้าเห็นเขาเจ้าก็ย้านทรัพย์สมบัติของอันประเทศเขาเจ้าเบิดจั่งซี้นะ คันบ่ขับไล่พระเวสสันดรหนีนี่บ่ได้แล้วนี่ ทรัพย์สมบัติแล้วก็พวกช้างมงคลประจำเมืองนะ ลาวก็สิให้ไปเบิด เขาเลยก็ไล่ในประเทศ พระเวสสันดรหนีไปเลยนะ นั่นคือการที่พระพุทธเจ้า พระเวสสันดรนี่ ที่เป็นพระโพธิสัตว์นั่น ให้ทานหลายจนบ่ได้มีความคิดว่าจะเหลือไว้ให้เจ้าของหั้นนะ ในส่วนแต่ว่าเฮา หมู่เฮาเจ้าข้อยนี่ บ่กล้าให้หลายปานนั้นนะ ต้องคิดว่าเจ้าของมีหลายปานใดนะ สมมุติว่าคันมีในถุงประมาณจักล้านหนึ่งจั่งซี้นะ สมมุติให้ฟัง กล้าให้จักร้อยจั่งซี้นะ สมมุติให้ฟังนะ บางคนมีความคิดเสียสละหลายก็อาจจะให้เป็นพัน บางคนให้บาทหนึ่งจั่งซี้นะ สมมุติให้ฟัง นี่ปริมาณของการให้ทานของคนเฮาธรรมดานะ แต่ว่าคันพระโพธิสัตว์นี่ ให้ไปเบิดเลย บ่ได้คิดว่าจะเสียดาย เพราะว่าคิดว่าเจ้าของจะเอาบุญเอากุศลเอาบารมีนะ ให้ไปแล้วก็บ่คิดเสียดาย ให้ไปแล้วดีใจ ได้ให้ไปแล้วดีใจ บ่ได้คิดว่าจะเหลือให้แก่เจ้าของนะ นี่คืออันกำลังของโพธิสัตว์ คันว่าให้ทานนี่ก็ให้จนเบิด บ่ยั้งนะ บาดนี้คันให้ทานอวัยวะบาด เขาเจ้าขอดวงตานะ เขาเจ้าขอดวงตา เพิ่นก็ให้เลย จกให้เลย ให้หมอหลวงนี่มาเอา มาเฮ็ดนะ เห็นคนตาบอดนี่นะ มาขอดวงตาเพิ่นนะ ตาบอดว่าซั่น อยากได้ อยากเห็นหุงจั่งซั้นนะ ไปขอผู้ใดเขาเจ้าก็บ่ให้นะ บาดได้ฮู้จักว่าพระราชา พระโพธิสัตว์นี่ มีผู้ใดมาขอนี่ก็ตอบสนองยินดีจะให้นะ ได้ยินข่าวว่าพระราชาองค์นี้ยินดีในการให้ทาน ก็มาขอดวงตาพระราชาที่เป็นพระโพธิสัตว์นะ เพิ่นก็บ่แพงนะ คันปกติก็คนธรรมดา ราชาธรรมดา สั่งตัดหัว ตัดชึบไปเลย นี่บ่ มึงมาหาขอดวงตากู บอกกูเป็นพระราชา เขาเจ้าก็ว่าจั่งซี้นะ ตัดสั่งประหารปุ๊บไปเลย แต่ว่านี่พระราชาที่เป็นพระโพธิสัตว์บาด ให้หมอนะ คือนายแพทย์นะ เว้าง่ายๆ คือนายแพทย์สมัยแต่กี้นะ เป็นหมอนะ มาผ่าตัด เอาออกเลย เอาไปให้แก่ผู้ที่มาขอเลยนะ นี่เพิ่นกล้าให้นะ กล้าให้นะ เพิ่นว่า เพิ่นบอกภาษาเพิ่นเนาะ โตเฮานี่เพิ่นว่า ให้ทานดวงตานี่นะ ส่ำกับดวงดาวในท้องฟ้านาทีนี่นะ คันสิว่าดวงดาวนี่อยู่ในท้องฟ้ายังน้อยกว่าที่ให้ดวงตาให้เป็นทานเพิ่นว่านะ ดวงดาวยังน้อยกว่าที่เพิ่นจกตาให้ทานแก่พวกคนมาขอนะ นี่เพิ่นกล้าสามารถที่จะให้ทานดวงตานี่ได้มากกว่าดวงดาวในท้องฟ้านี่ นับใส่ปริมาณจำนวนบ่ได้เลยนะ ที่เพิ่นสะสมบารมีแต่ละภพแต่ละชาติมา หรือแม้แต่ชีวิตบาด เพิ่นเห็นสัตว์สาวาสิ่ง เสือนะ บางชาตินี่ มันมีอยู่หลายชาติอยู่ในอันประวัติชาดกนั่น เพิ่นบำเพ็ญเป็นฤๅษีอยู่ในป่า นั่งในโขดหินสูงๆ นะ นั่งบำเพ็ญสมาธิ เวลาออกจากสมาธิ ออกจากฌาน เห็นเสือ เสือแม่ลูกอ่อน มันพาลูกมันย่างโซซัดโซเซมา ปึ๊บปั๊บ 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 มันหาอาหารบ่ได้ ไปล่าสัตว์บ่ได้นะ แม่นั่นนะ แม่ของเสือนั่นนะ มันก็เอาลูกน้อยมานำ ลูกน้อยก็หิวโซคือกัน แม่นี่ก็หิวโซคือกัน กำลังของแม่บ่มีในการจะไปล่าพวกสัตว์สาวาสิ่งมาสู่ลูกกินนะ เสือนี่เด้อป่า บาดพระพุทธเจ้าก็เกิดความสงสารพระโพธิสัตว์นั่นนะ ชาติที่เป็นพระโพธิสัตว์ เกิดความสงสารนะ คันเฮาบ่นะ เฮาเห็นเนี่ย คันเฮาบ่เห็นเนี่ย เฮาก็สิบ่เป็นหยัง แต่ว่าเฮาเห็นเนี่ยนี่ปั๊บแล้ว เฮาสิปล่อยให้พวกสัตว์สาวาสิ่งเนี่ย พวกเสือนี่ เกิดความลำบากนะ หิวนะ จนตายบ่ได้ เพราะเพิ่นอ่านมาแล้วว่า แม่เสือนี่บ่มีกำลังในการจะไปล่าสัตว์ได้นะ อาจจะเพราะว่าชรา หรือบ่อาจจะเพราะโรคภัยไข้เจ็บ ในเมื่อแม่บ่สามารถจะล่าเนื้อมาให้ลูกเป็นอาหารได้ ก็จะต้องพากันตายเบิดทั้งแม่แล้วก็ทั้งลูกน้อย ลูกน้อยก็บ่ทันมีกำลังพอในการจะไปล่าสัตว์เอง เอามาเป็นอาหารเจ้าของเองนะ พระพุทธเจ้าก็เลยคิดว่า เออ บ่ต้องกะไลเลย เพิ่นว่า เฮากล้าเสียสละนะ กล้าเสียสละให้ทานเป็นบารมี ให้ทานชีวิตนี่แหละ ให้แก่เสือนี่นะ เป็นบารมีของเฮา ก็กระโดดลงมาซะเลย กระโดดลงมาจากโขดหิน ถิ่มร่างกายลงมาให้เสือนี่นะ เจ้าบ่ต้องไปล่าดอกนะ เอาง่ายๆ นี่ซะ ว่าซั่นนะ โดดลงมาให้เสือนี่กินเลย กินอิ่มทั้งแม่ทั้งลูกนะ นั่นนะ หมายถึงว่าชาติหนึ่งที่เพิ่นเป็นฤๅษีแล้วเพิ่นก็สามารถเสียสละชีวิตนี่ให้แก่สัตว์เสือนี่นะ ได้กินอิ่ม เจ้าของก็มีความสุขว่าเจ้าของได้สละนะ การสละชีวิตให้แก่เสือนี่กินเป็นอาหารนี่ เพิ่นก็เฮ็ดมาแล้วนะ นี่หมายถึงว่าให้ทานชีวิตนะ ในส่วนนี้นะ เว้าหมายถึงว่าบารมีพระโพธิสัตว์นะ ที่เพิ่นบำเพ็ญเป็นพุทธเจ้านี่นะ บารมี 10 อย่างนี่ เฮ็ดมาเบิดจนรู้แจ้งเบิด ทานก็ฮู้จักแจ่มแจ้ง ให้จนบ่ยั้งนะ ชีวิตนี่ ทรัพย์อวัยวะชีวิตให้เบิด ฮู้แจ่มแจ้ง คันสิมาเว้าเกี่ยวกับเรื่องการให้ทาน พระพุทธเจ้านี่เว้าบ่มีประมาณ เทศน์สอนแก่พุทธบริษัทนี่ พรรณนาออกมานี่ เป็นร้อยเป็นหมื่นเป็นแสนนัยนะ จนคนผู้อื่นตามรู้ได้ยาก ระพุทธเจ้า คันเว้าเรื่องทาน เว้าออกมานี่เฮาก็อ้าปากจะว้ออยู่ซี้นะ เพราะว่าเพิ่นฮู้ มีความรู้มาก เพิ่นเทศน์มาเพิ่นก็ฮู้จัก ก็เว้าไปคนก็ตั้งใจฟัง ทานก็ดี ศีลบาดนี้ ทานน่ะก็ศีล ศีลนี่เพิ่นก็ฮู้จักเบิดนะ เพิ่นเทศน์มานะ ยอมตาย แต่ว่าบ่ยอมเสียศีลนะ ยอมตาย บ่ยอมเสียศีล เพราะนี่กล้าบ่ ศีลอุโบสถนี่ ฮะ สมมุติว่าศีลอุโบสถนี่ โอ้ย เขาเจ้ายิงกัน บัดนี้เขาบุกเขามาฮอดอยู่นี่ โอ้ย เอาก็น่า โอ้ย มาแต่ไส ใส่ชุดขาวๆ ซี้นะ กล้าบ่ กล้าสละบ่ นั่งนิ่งๆ หรือสิสู้เขาเจ้าบ่ซี้นะ อาตมาว่าบ่ยังแหล้ว บ่แล่นก็สู้เนาะ สู้ คันมีปืนน่ะยิงคืนแล้วนะ ยิงคืน นี่คือว่าเฮาบ่กล้าเสียสละนะ บ่กล้าเสียสละว่ารักษาศีล บ่กล้าเสียสละชีวิตให้แก่ศีลนะ เฮาสมาทานศีลอยู่ จนถึงคราวเวลาเกิดภัยคุกคามมานะ เฮาก็เลือกชีวิตก่อน พวกศีลที่สมาทานไว้ เอาไว้ซะก่อนนะ เอาไว้บัดหน้าซะก่อน ตอนนี้มันจำเป็นต้องเอาชีวิตซะก่อนจั่งซี้นะ มันสิคิดไปแนวนั้นเด้ แต่ว่าบาดพระพุทธเจ้าบาดเพิ่นบ่เฮ็ดแนวนั้น เพิ่นเฮ็ดว่านะ ยอมเสียสละชีวิตนี่นะ เพื่อว่ารักษาศีลนะ รักษาศีลเพิ่นว่านะ ตัวนี้ นี่คือบารมีของพระโพธิสัตว์ บารมีของผู้ที่คิดนะ ต้องการที่เอาบารมีเป็นสิ่งที่อันดับหนึ่ง สิ่งอื่นเนี่ยบ่ได้สำคัญเท่าบารมีนะ คือทาน ศีล ทาน ศีล ปัญญา เอาบ่แม่น ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา นี่คือบารมี 10 อย่างนะ บารมี 10 อย่าง พระพุทธเจ้าต้องบำเพ็ญจนเต็มเบิด เต็มเปี่ยมเด้ เต็มเปี่ยม แต่ละข้อต้อง 100 เปอร์เซ็นต์นะ ต้อง 100 เปอร์เซ็นต์ ขาดตกบกพร่อง 90 เปอร์เซ็นต์ก็บ่ได้นะ จั่งค่อยสามารถจะเป็นพุทธเจ้าได้ แต่ว่าเฮาสาวกธรรมดานี่ หวังในการจะเป็นพระอรหันต์ธรรมดานี่ บ่ต้องเอาเต็มเบิดทุกข้อก็ได้นะ เอาส่ำแต่พอได้ปัญญานี่ให้มันเต็มที่ คือสามารถจะรู้เห็นอริยสัจสี่นี่ ทุกข์ สมุทัย นิโรธ มรรคนี่ สามารถจะละได้ ตัวนี้ส่ำนี่ก็พอแล้ว สำหรับผู้ต้องการจะเป็นสาวก คือต้องการจะพ้นจากนะ จากความกลับมาเกิดอีกนะ คือว่าเป็นอรหันต์นี่นะ ส่ำบำเพ็ญปัญญาให้มันเต็มเปี่ยมนี่ก็พอแล้ว ที่เห็นธรรมะได้ แต่ว่าบัดในส่วนอื่นมันบ่เต็ม ในเมื่อมันบ่เต็มนะบาด เวลามาเป็นอรหันต์บาด เห็นบ่ที่มี พระอรหันต์นี่ก็บ่เท่ากัน บางคนพระอรหันต์นี่ก็อึดอยากนะ อึดอยาก อึดอยากนะ เอกลาภก็บ่มี เป็นอรหันต์อยู่ พากันเคยศึกษา เคยเห็นอยู่บ่ อาตมาเคยเบิ่งอยู่ เบิ่งอันพวกอันลูกศิษย์หลวงปู่มั่น หลายๆ อย่าง สุดท้ายแล้วก็ตรัสรู้เป็นอรหันต์อยู่ แต่ว่าบาดนี้ ด้วยว่าบ่เอาบารมี 10 อย่างนะ สิบำเพ็ญก็บำเพ็ญอย่างเดียวนะ บ่ได้อุตสาหะการให้ทาน การหยังสารพัดอย่าง สมัยแต่ภพก่อนชาติก่อนนะ บ่ได้สร้างในส่วนนั้น คือว่าจะมุ่งเอาการบวชอย่างเดียว ไปบวช ชาติใดก็บวช ชาติใดก็บวชจั่งซี้นะ เกิดชาตินี้ก็บวช ไปเรียนอยู่ผู้เดียว เกิดชาติใดมาเป็นฤาษีก็ไปบวชอยู่ผู้เดียว บ่อุตสาหะการให้ทาน บ่อุตสาหะการหยังสารพัดอย่างนะ เอาแต่ปัญญาอย่างเดียวนะ การบวชนะ เพราะว่าบวชให้มันเต็มไว การบวชนี่เต็มไวในการตรัสรู้ธรรมะนะ เกิดชาติใดก็บวช เกิดชาติใดก็บวชนี่ ว่าบ่กี่ชาติมันก็เต็ม เต็มแล้วบาดก็สามารถจะรู้เห็นอริยสัจสี่ แล้วก็ตรัสรู้ได้โดยไวนะ นี่แหละคือบางองค์ ลูกศิษย์หลวงปู่มั่น มันถึงคราวเวลาตาย มรณภาพ บ่มีคนไปเบิ่งเลย ตายอยู่ผู้เดียว บ่มีโยม บ่มีพระไปเบิ่ง บ่ซาเลยนะ ตายถิ่มซื่อๆ สุดท้ายแล้วไปพ้อศพ จั่งค่อยเอาไปฌาปนกิจศพกันนะ นี่คืออรหันต์คือกัน แต่ว่าด้วยกรรมที่บ่ได้สร้างบารมีครบ 10 อย่างนะ 10 อย่าง มุ่งเอาเฉพาะพ้นกิเลสอย่างเดียวนะ แนวอื่นมันก็เลยบ่ได้มีนำนะ บ่ได้มีนำ บางองค์นี่ก็ตรัสรู้อยู่นะ สาวกนี่ตรัสรู้ธรรมอยู่ สิกินข้าวให้อิ่มแต่ละมื้อนี่บ่มีเลย จนพระสารีบุตรนี่ไปถือขอบบาตรไปให้ สุดท้ายฮู้ว่าเพิ่นจะนิพพาน ลูกศิษย์เพิ่นเป็นอรหันต์นั่น เพิ่นนี่ไปบิณฑบาตบัดใดเนี่ย โยมก็คิดว่าบาตรเพิ่นเต็มนะ เขาเจ้าก็บ่ใส่ เขาเจ้าก็ข้ามไปใส่ลาว ข้ามใส่ผู้อื่นน่ะ ฮอดลาวเขาเจ้าก็ข้ามไป ข้ามไป ลาวมีกรรมนะ สร้างกรรมไว้ บ่ได้ให้ทานหลาย แล้วก็ไปสร้างกรรมด้วย เป็นอรหันต์อยู่ก็ซ่าง แต่ว่าบาดนี้นะ บ่ได้กินข้าวอิ่มจักมื้อ สุดท้ายแล้วพระสารีบุตรนี่ คิดนะ คิดอยากอนุเคราะห์สงเคราะห์ ก็ไปบิณฑบาตมาให้นะ แล้วก็จับข้อบาตรไปให้ฉัน ให้ท่านฉันซะ ว่าซั่น ท่านฉันซะ ผมสิจับอยู่จั่งซี้ คันเพิ่นปล่อยมือปั๊บนี่ อยู่ในบาตรนั่น มีกับข้าวอยู่ แต่ว่าเวลาเพิ่นปล่อยมือ พระสารีบุตรปล่อยมือแล้วบาดนี้ ในบาตรน่ะสิว่างเปล่า กรรมของลาว แต่ว่าบาดสุดท้ายพระสารีบุตรนี่ต้องจับขอบบาตรไปให้เพิ่นนั่นฉัน จะค่อยได้กินข้าวอิ่มมื้อเดียว สุดท้ายก็นิพพานตายนะ นี่คือกรรมนะ จั่งว่าการสะสมบุญญาธิการ การสร้างบารมี ต้องเฮ็ดทุกข้อนะ ทานนะ ทานก็ต้องเฮ็ด ศีลก็ต้องรักษา คันบ่รักษาศีลนี่เกิดขึ้นมา แม่นสิเป็นอรหันต์อยู่ แต่ว่าคันขี้ฮ้ายหลายนี่ คนก็บ่ไปหาเด้ ยินบ่ พอนี่ คันคนอัตคัด ศีลบ่รักษานี่ บ่ป้อมแปมๆ ขาก็ง่อยๆ คันบ่รักษาศีลแต่เป็นอรหันต์อยู่ มันก็เผยแผ่ศาสนา มันก็บ่ได้กว้างนะ คนบ่ไปหา คนก็รังเกียจนะ เป็นโรคขี้หืดปวดถัง แต่เป็นอรหันต์อยู่นะ ก็ลำบากเด้นะ ทาน ศีลนะ ปัญญา สารพัดอย่าง ไล่ไป เอานี่ละ จบ สุดท้ายก็พอส่ำนี่ละ